안녕하세요. 연우입니다. 언제나 그죠? 아침마다 오늘 또 금요일이에요. 일주일이 그냥 이렇게 쌩만 가버렸어요. 오늘 금요일인데 오늘 또 오늘 하루가 지나면 또 주말. 오늘 햇빛이 막 위에 막 내리쪄서 제가 이렇게 좀 틀었습니다. 저희 보면 좀 지저분한 것 같기도 하고 그런데 이제 거의 알루미늄이나 기계나 저쪽에 또 제품이 다 있어요. 그게 이렇게 다 들어있기 때문에 쌓아서 놓기도 하고 파레트나 뭐 이해 좀 해주십시오. 네. 출연적에서도 꼭 햇빛이 또 저쪽으로 막 갈 것 같아요. 그래서 이렇게 중간 이동을 해서 하고 있습니다. 항상 이쪽으로 출구하고 있죠. 오늘도 또 이렇게 출근들 하시면서 날 더워. 오늘도 막 되게 막 그럴 것 같아. 남부지방에는 비가 온다는데 여기는 햇빛이 진짜 강하겠죠. 막 이럴 수도 있잖아요. 어느 곳에서 비가 오고 또 하루라는 시작을 하면서 또 금요일이라는 그 날이 주어지면서 모든 게 시작인 것 같습니다. 다들 오늘도 그렇잖아요. 아침에 출근하면서 할 일 많아, 해결할 거 많아, 모든 게 많잖아요. 그냥 또 나오면서도 한쪽은 후 하고 쉴 수도 있는 그런 날 아닌가 싶은 생각이 듭니다. 어떤 계획이든 어떤 부분적으로 하려고 하는 부분, 어떤 거, 일부분, 그죠? 나에게 주어진 거, 그런 부분에서 처리하거나 해결하거나 이런 모든 게 이렇게 겹쳐지면서 어렵고 힘들기도 하고 치고 싶은 이 부분에서 좀 내려놓고 싶다 그런 부분도 있을 때가 있어요. 하지만 어떻게 하겠습니까? 해야 되는 과정 꼭 해야 되거든요. 저도 연어도 얘기하잖아요. 오늘 시작하면서 이렇게 한 발짝만 딱 뛰어도 무엇인가 있어야 된다. 그죠? 땅 밟았자. 그렇게 모든 게 다 좋은 것 같아요. 연결 부분에서 그냥 지금 현재 이렇게 숨을 쉬는 공기는 공짜이지만 바닥을 밟는 부분에서는 공짜가 없다. 그런 얘기를 하는 부분입니다. 또 이렇게 웃으면서 넘어가자고 또 하는 소리이기도 하지만 현실적으로 그런 부분이 되게 많아요. 어느 부분이든 무엇이든 그죠? 움직이면서 어디 가도 기름을 넣어야 되고 차를 움직이려면 기름을 넣어야 되고 그런 부분 가서도 해결해야 되는 부분 어디 나와서는 또 무엇을 해야 되는 부분 여러 가지가 있지 않나라는 생각이 듭니다. 하나부터 시작해서 모든 게 마무리되는 부분까지 필요한 부분 그게 되게 내가 무조건 다 할 수 없는 부분도 많고요. 여러 가지가 있다고 봅니다. 어제 같은 경우 저 같은 경우도 이제 도금입니다. 도금 쪽도 그렇지만 여러 가지 그죠? 도금도 여러 가지가 있어요. 근체도 있고 뭐도 있고 막 이러듯이 그러잖아요. 모든 게 똑같다. 라는 얘기를 하면서 아침 시작을 하겠습니다. 이렇게 보면 저녁에 제가 저녁 방송을 조금 하고 싶은 생각도 있었어요. 하지만 아침에 또 인사하면서 하루 파이팅 하면서 오늘 좋은 하루 됐으면 좋겠습니다. 라는 저기로 시작을 하는 겁니다. 왜냐면 아침에 해가 뜨면서 시작이기 때문에 아침 하고 있습니다. 제가 어마어마한 뭔가를 하기 위해서 이런 방송을 하는 부분은 아니기 때문에 그걸 제가 글쎄요 그 부분에는 하지만 제품이라는 거에 대해서 그죠? 항상 깔려있죠. 그 부분 쪽에서 얘기하는 방송이기 때문에 열심히 모든 부분에서 제가 알고 있는 부분이나 모든 걸 얘기하고 있습니다. 제가요 연우가요 또 아침에 그죠? 스트레스 받지 마시고 받을 수밖에 없어요. 상황상도 제가 오면서 그렇지만 어느 부분에서 보면요 도로도 마찬가지예요. 제가 이렇게 보면 좌회전과 유턴이 있어요. 근데요 딱
차가 세 대만 딱 세워지면 유턴을 못해. 하지만 좌회전을 가려고 하잖아요. 좌회전에서도 가는 부분에서도 세 대가 그냥 있으면 유턴이라는 거, 그죠? 이렇게 턴을 돌리는 사람과 그 맞물려 있기 때문에 그런 부분에서도 한 대도 못 갈 때도 있어요. 어느 때는 이 턴을 다 막아놨잖아요. 세대 후에 턴을 하게 돼 있기 때문에 그런 부분에서 한 대도 못 갈 때가 있다니까요. 어느 그런 때는 많은 스트레스 받지, 짜증이 나지 않을까. 나 빨리 가야 되는데, 이 길을 빨리 벗어나야 되는데 쫙 밀려 있잖아요. 그런 부분 보면서도 실질적으로 짜증이 나지 않을까. 그러고요. 어떡합니까? 그렇게 돼 있는 거. 좀 화이팅 하시면서 오늘 하루도 그 부분적으로 얘기를 함과 동시에 스트레스 많이 받지 마시고요. 그래, 내가 뭐 기다려줄게 하면서 쉽진 않은 일인데요. 그러면서 하루를 또 연우랑 또 아주 확 날려버리면서 연우랑 또 하루 시작해 보자고요. 그러면서 연우는 또 방송을 시작하겠습니다. 소음이라는 거에서는 보면 댓글에 링크 달려 있어요. 이렇게 보면 댓글 링크에 들어가시면 그 부분에서는 다 있어요. 하지만 모든 저기는 담겨져 있지는 않다. 기본적인 거, 그저 내용물에 대해서는 얘기를 하질 않죠. 그 부분 제가요 이렇게 어떤 부분에서도 이렇게 나는 하고 싶어 그래서 이렇게 얘기 와요. 그러면 제가 그런 얘기를 해줘요. 이거 굳이 이걸로 하시지 마시고 이 재질을 해보십시오. 그러면 무엇이든 그러잖아요. 이렇게 부풀어지는 게 있고, 그죠? 고정되어 있는 부분이 있다. 무엇이든지 어떤 적이든지 그걸 좀 바꿔보시는 게 어떻겠냐. 그런 부분, 그죠? 일부 부분이죠. 그런 얘기 할 때가 있어요. 연우 같은 경우는요, 왜 이렇게 그 층간소음 바닥에, 그죠? 인테리어 쪽이라고 있잖아요. 그 자신을 하냐면요. 그죠? 우리가 보면, 플라스틱과, 고무 재질과 모든 게 있어요. 그죠? 있어요. 있지만, 그 부분에서, 이게, 이 부분에서요, 이렇게 갇혀져 있는, 그죠? 가둬놓는, 트여있는 그런 모든 부분이 하나가 됐을 때 그 소음을 발생하고 안 하고 차이를 연우는 알고 있기 때문에 그 부분적으로, 그죠? 그 공간이라는 게 있어요. 그러면 그 공간 안에서 어떤 그죠? 역할을 해주는지, 그게 제일 중요합니다. 왜냐면 제가 건축 쪽도요, 그 부분을 할 수 있었던 부분이 뭐였냐면요. 저 같은 경우는 재질이라는 건요, 정해져 있고, 수백 가지, 수천 가지가 있어요. 있지만, 그 과정 안에서, 그거는 그냥 일상에 있는 부분이에요. 무엇이든. 이 쇠도 마찬가지지만, 이 쇠도 그냥 셀 뿐이에요. 어떻게 내가 활용하느냐에 따라서 달라지는 부분이거든요. 저희는 이 금형루키 다이를 만들어서 다이 기능을 하는 거지, 얘를 가지고 다른 부분을 만든다고 하면 다른 부분이 있고 접목되는 그런 부분입니다. 저는 그렇게 생각합니다. 그렇게 알고 있어요. 그냥 연우가 아는 부분만 얘기하는 거예요. 그러다 보니 금형이라는 것도 설계하면서 만드는 부분에서 그렇거든요. 그 차이점이 무엇인가 있다. 생각의 차이점도 있고, 그죠? 하나라는 거, 둘이라는 거, 그 결합됐을 때, 조합이 됐을 때 어떤 부분을 만들고 하는 부분이 있어요. 제가 이제 금형에 대해서 좀 얘기하지만, 가격대에서도요, 그런 게 있습니다. 무엇으로, 그죠? 다이목이라고 하면 그냥 쇳덩어리라는 그 기준도 있어요. 그 부분이요, 너무 오래 쓰면 파고 들어가서 주저앉는 부분도 있는 그런 게 있고요. 그 부분을 강하게 만들어서 아무리 해도 파고 들어감과 변형이 가지 않는, 그렇게 만들 수도 있는 거
라는 거죠. 그 부분을 얘기하는 거예요. 모든 거에서 같은 원리, 그죠? 보면, 그런 점들, 처음에는요, 많은 큰 차이는 안 나요. 이게 어떻게 만드느냐에 따라서 그 부분적이거든요. 하지만 하다 보면요, 어떻게, 그죠? 제가 아까 얘기했던 그런 부분, 변형 없이, 그죠? 변함없이 그 자리에 있게 만드는 게 우리가 과정을 거쳐서 만드는 부분이거든요. 그러면 얘를 그 부분을 뺀 상태에서 한다면 뭔가가 변화가 와요. 그런 부분입니다. 우리도 나이 먹으면서 한 해 한 해 이렇게 지나가면서 변화가 오죠. 조금씩 옵니다. 한다고 해도 올 수도 있고 그런 식으로 생각을 하면 될 것 같아요. 쉽게 생각을 하는 거죠. 금형이라는 것도 그래요. 무엇을 여기다가 어떤 부분을 어떻게 넣어주느냐에 따라서 그 부분이 틀려요. 그리고 예를 들어서 U나 R이나 각이나 부분에서도 마찬가지예요. 밴딩 넘어가는 부분에서도 어떻게 잡아주고 어떤 각도로 치어서 어느 부분을 어떻게 해야 되는지만 알면, 그죠? 그냥 우리 기본적으로 그렇잖아요. 그냥 꺾으면 되는 건데 왜 그래? 그럴 수도 있겠지만 그 000이라 1이라는, 그죠? 다 0으로 가면 안 되겠죠? 1이라는 숫자 하나가 첨부된, 그죠? 1이라는 숫자가 나타남으로써 해서 달라지는 거죠. 그 부분. 알을 부분도 마찬가지. 보면, 연우가 이렇게 하다 보면 어떤 걸 느끼냐면 알을 줘요. 그죠? 알. 라운드에든 어디든 알 주는 부분에서도 마찬가지예요. 그냥, 그죠? 금형 자체라 어느 부분에서 알 주면 되니까. 하지만 틀어지는 각도와 어느 센터 잡는 각도에서 달라지는 부분이 달라집니다. 그래요. 요즘에 기계 어마어마하게 좋아져요. 프로그램 짜서, 하면 돼요. 하지만 깎는 거는 깎는 거지만 그 후에 잡아주는 부분에서는 얘 하나로 되지는 않는다라는 얘기죠. 그럼, 우리가, 이런 어떤 철판이나 이거 갖고 늘렸을 때 늘어나는 부분이 어느 만큼 늘어나는지, 0.3이 늘어나는지, 0.5가 늘어나는지, 뭐 그런 부분도 있잖아요. 그럼, 밑에 부분 있잖아요. 그걸 어떻게 만들면 그냥 매끈하게 나올 수 있는 부분이에요. 후 가공을 들어가야 되는 부분과 안 들어가도 맞출 수 있는 부분이 있습니다. 그냥 편하게 하기 위해서 그냥 해서 한번 후 가공이 들어가는 거예요. 그러면 그 부분에서도 어떻게 얘기하느냐. 그냥 단순하게, 그죠? 완전하게 한다면 시간이 많이 걸려요. 그리고 무엇이 들어간다? 그죠? 시간과 돈이라는 거와 모두. 왜? 사람이요. 무엇을 해도 전기세부터 시작을 한다. 그죠? 불을 켜도 전기세, 뭐 해도 전기세. 그렇지 않나요? 요즘에 많이 올랐죠. 그런 부분에서도 안 할 수도 없고 할 수밖에 없는 부분. 근데 그 부분을 메꿔주는 것도 금형으로 만들어서 하는 부분도 있어요. 무엇이든 제가 얘기했죠. 프레스에서 땅 따서 넘어가면서 해서 탭까지 나오는 그런 것까지 만들 수 있는 그런 저희가 있어요. 하지만 해갈에서는 저희가 어떤 적이 있냐면요. 바로 옆에 프레스 옆에 기계를 놔요. 탭을 내려고 하면. 그러면 이 부분에서 프레스에서 탭까지 내서 나오려고 하면 시간이 많이 걸리거든요. 그 멈춰져 있는 시간, 그죠? 그 시간이 있기 때문에 바로 나오면서 바로 연결돼서 탭이 자동으로 딱 나서 땅 끝나는 거예요. 그런 식으로도 만들 수 있는 걸. 하지만 그렇게 만들려고 하면 돈이라는 게 많이 들어가겠죠. 그런 부분 추가 가공 쪽에서 요즘엔요 이렇게 볼트나 모든 거를 이렇게 딱 자체에서 눌러서, 그죠? 그 부분 엠버 부분을 내릴 수 있는 부분도 있어요. 기술들이 진짜 뛰어납니다. 가공에서도 마찬가지예요. 차이점이라는 게 연우가 금형이라는 차이점을 오늘 지금 얘기하고 있는 거예요. 설계 부분도 있겠지만 설계에서 그죠? 설계는 설계예요. 연우가 보는 부분에서 그렇습니다. 설계에서는 설계예요. 하지만 딱 만들어 놓고 보면 실전에서 딱 찍잖아요.
그 내가 생각했던 거랑 똑같지 않습니다. 수정과 이 부분 고쳐야 돼, 이 부분 고쳐야 돼. 그때 나오는 부분이거든요. 그래서 항상 그거는 염두에, 그래서 연우 같은 경우는요, 어떻게 하냐면, 그 부분은 다른 부분으로, 항상 여유라는 그렇게 얘기할 수밖에 없어요. 그 부분 항상, 갖고 있죠. 하지만 어느 부분에서 보면, 하나 만들 때 100만 원이에요. 하지만 목돈이라는 게 있기 때문에 그런 부분에서도 많이 되는 부분이 있어요. 그런 부분. 제가 만약에 무언가를 페인트 칠을 한다 하면, 페인트라는 것도요, 저희가 그렇잖아요. 제가 또 벽면을 어디를 칠하든 무엇을 하든 그런 부분에서도 뭔가가, 그죠? 더 쉽고도 간단하면서도 뭘 할 수 있는 부분이 있다. 근데 그거는 제가 제 저기가 아시기 때문에 저한테 제품, 그죠? 이런 제품이 문의가 들어오면 그 부분에서 제가 들어가서 파고 들어가서 하겠지만 그 얘기로서는 그 부분을 얘기할 수 없습니다. 제가 그 부분에서는 얘기하지 않습니다. 이 부분도 마찬가지요. 제가 원해서 이 가공 쪽에도요 여러 가지가 많아요. 이런 내가 그죠? 제가 손으로 물 거면 아무 의미 없고요. 뭐 저기가 안 되니까 그냥 매끈매끈하니까 그러면 이 삐죽한 곳으로 막 이렇게 한다 해도 기스가 없어요. 하지만 이 부분이나 다른 여기도 있어요. 똑같은 얼리지만 좀 더 다른 이것도 가지수가 많아요. 이렇게 만들 수 있는 가지수가 많아요. 왜냐면 제가 항상 얘기하지만 다 다릅니다. 무엇을 할 때 잘 먹는 거와, 그죠? 그런 부분도 잘 먹을 수 있는 부분, 무엇을 선택해서 만들었을 때 이 재질로 했을 때는 얘는요 최상이에요. 하지만 얘로 했을 때는 완전 하예요. 왜? 얘는 그런 게 있습니다. 얘 하나 만들었을 때 얘 부분에서는 한 번가 간단하게 끝날 수 있는 부분이 있고, 얘로 했을 때는 어떤 부분이 있나요? 과정을 5번 거칠 수도 있고 6번 거칠 수도 있고 얘랑 했을 때 똑같은 저기를 만들려고 하면 얘로 한다면 6번 공정, 7번, 10번까지도 거쳐야지만 얘를 따라갈 수 있는 부분도 있습니다. 그런 부분 여러 가지 많이 파고들고 하고 뭐 하는 부분, 그죠? 찍고 안 찍고 뭘 하는 게 중요한 게 아니라 그 부분에서 어떤 점을 파악해서 이 부분을 짚고 넘어가거나 그 재질과 그런 모든 부분에서 한번 또 파악을 하면, 그죠? 근데 그냥 이렇게 누가 해주지 않더라고요. 어느 것들이 발로 뛰어서 내 눈으로 해서 수많은 저기를 막 한 다음에 결정을 하는 부분이 있습니다. 그런 여러 가지 저희도 그런 것 같아요. 음식을 먹었을 때 이런 부분에서 하면 얘는 별 맛이 없어. 하지만 무엇인가 하나가 그저 다른 아주 작은 아무도 모른다고 볼 수도 있는 부분이잖아요. 그런 거 하나만 거기다 딱 넣었을 때 맛이 180도 달라져요. 이게 뭐지? 근데 누군가는 생각지 못한 것도 있고, 그죠? 어떤 부분에서 그런 부분이 많아요. 그렇게 보시면 될 것 같아요. 과정만, 그죠? 얘는 음식을 만들고 얘는 뭐를 하는 것 뿐이지, 이렇게 놓고 보면 똑같다. 그죠? 그런 부분이요. 그런 거 같습니다. 연우네 집은요, 금형 맛집이에요. 그렇게 보시면 될 것 같아요. 그렇게 얘기하고 싶은 부분이 있어요. 해결하는 부분, 무엇인가. 그래서 연우는요, 그죠? 다른 어떤, 그게 아닌, 그 구간 안에서 15mm라고 얘기하잖아요. 그 부분적인 안에서, 그죠? 소음이 발생하는 부분과 잡아지는 부분, 그 부분을 확실하게 잡았다, 이 얘기를 하고 싶은 얘기입니다. 항상 제가 이렇게 방송하면서 얘기하지만, 부분에서도 그래요. 무엇을 하고, 이것을 하고가 아니에요. 그죠? 어떤 부분과, 그죠? 포인트라고 하기도 하지만, 그런 부분에서 그죠? 일부분, 어떤 부분에서, 잡기만 한다면 다 가능하다.
잡아지는 것도요, 그냥 잡기만 하겠다, 잡아야 돼, 뭐가 아닌 그 부분 자체 기본에서 이렇게 파고 들어간다면 어떻게든 알게 되고 잡게 된다. 연우는 그렇게 말하고 싶어요. 소음에서도요, 저희 건축 쪽에도 마찬가지지만 거의 완충제라고 해요. 중간에 들어가는 거 부분에서. 그렇지만 하나요, 꼭 기억할 게 있어요. 하지만 그거는 연우가 얘기하지 않겠습니다. 왜냐면 그 부분은 연우만 알고 있는 부분이 또 있잖아요. 그럼 물과 무언가 만났을 때 그런 부분, 어떤 거와 만날 때 그런 부분, 그 부분을 조합을 잘하면 무엇이든지 될 수 있다. 그리고 제가 연우가 항상 얘기하잖아요. 벽의 소음, 그죠? 벽의 소음과 불과 연관되는, 열과 연관되는, 그죠? 그리고 냉이라는 거. 냉이랑 뭘까? 그런, 그죠? 연우가 그런 여러 부분에서, 그죠? 얘기를 하고 있어요. 항상 매일같이 다른 부분에서 이렇게 얘기를 하고 있어요. 만약에 누군가 물어본다면 그런 대답은 해줄 수 있지만 완벽하게 해주진 않아요. 사실 좀 그렇잖아요. 그럴 수밖에 없어요. 왜냐면 내가 맞다라는 건 없다. 그런 부분에서도 하지만 다 이렇게 얘기해 주진 않습니다. 왜냐면 그 부분은 또 연우만이 갖고 있는, 그죠? 그런 걸 수도 있잖아요. 어느 부분에서 이렇게 생각만요, 잠깐 이렇게 연우 얘기를 하는 거예요. 그런 부분에서 그렇게 되면 저는 연우 얘기를 하겠습니다. 좀 또 풀스 털고 있는 하겠지만 저는요 이렇게 풀과도 얘기를 해요. 왜냐면 부분에서도 미안해 이렇게 뜯으면서도, 왜냐면 너도 여기서 이곳에서 뿌리를 내서 뭔가를 나의 자체를 뽐내고 싶은 그런 게 있었는데, 근데 우리로서는 필요하지 않는 부분이지 않겠니? 미안하다 이런 얘기 할 때도 있습니다. 보면은 좀 풀수 같아요. 연우가 좀 그런 생각적인 거 보면, 아니 생각지가 이상한 소리 하고 막 그럴 때가 있습니다. 그런 부분이 있어요. 그게 우리 이런 제품하고도 연관이 있다고 그렇다고. 남들이 볼 때는 야 쟤는 무슨 엉뚱장기 같은 얘기를 하고 있고 엉뚱한 얘기를 하고 있어. 하지만요 실질적으로 이렇게 딱 보면 그게 그런 적용을 할 수 있는 부분이 있다라는 얘기예요. 뚱딴지 같은 그런 생각에서 또 다른 좋은 부분이 나올 수 있습니다. 연우가 저번에 얘기했어요. 열이라는 건요, 제가 얘기했지만 저희 연우 층간소음 제품에도요, 그 몇 년 전에 해놨다고 했잖아요. 이거를 진짜 내가 이게 아닌 보일러도 쓰고 싶잖아. 그쵸, 자체에서 보일러 안 틀어주는 부분이 있어요. 사실 제가 이런 말 하면 좀 그럴 수도 있지만 그냥 얘만 마루에서 그 부분만 연결해서 따뜻하게 하고 싶어 보면요, 저희한테는 문의를 주시면 이 열이라는 게 있어요. 걔는 뭐 불이 붙거나 뭐 화재가 나거나 그런 부분이 아니에요. 내가 집에 있으면서 추워, 그죠? 그러면 얘 하나 이렇게 딱 꽂고, 그죠? 꽂고 조금만 기다리시면 뭐 펄펄 끓는, 내가 온도는 얼마든지, 그죠? 조절 가능하고 그런 것도 돼 있습니다. 하지만 제가 지금 현재로 그런 부분은 모든 거를 해서 언제든 할 수 있으니까요. 한 달, 일주일 만에 다 모든 걸 할 수 있는 부분 아닐까요? 그런 부분이 있기 때문에 다 해놨기 때문에 그런 건 염려하지 않아요. 그런 부분, 따뜻한, 겨울에는 춥기 때문에 얘기하는 부분입니다. 그리고 여름에는요, 어마어마하게 덥잖아요. 에어컨 틀고 싶죠. 이 부분에서도 공기가 새어나가는 부분인데도 에어컨 틀고 싶죠. 하지만 벽에서의 들어오는 부분만 차단해 준다 해도 어마어마한 시원함을 느낀다고 생각합니다. 그 부분도 여러분 다 잡아놨다. 그거는 추후에, 그죠? 후에. 재밌어요. 그런 거 뭔가를 할 때 연우는 좀 즐겁고 재밌습니다. 그런 거. 근데 보면요, 이렇게 생각의 그 차이가 어마어마하다. 무엇을 하든 그 생각의 차이가 다 다르다. 그런 부분이에요. 어떤 여기 하잖아요. 그러면은 요 부분을요,
끝까지 그 부분만 고집할 필요는 없다라는 생각이 듭니다. 또 모든 게 저렴하면서도 어느 부분으로 가면 저는 도장 쪽에요. 그런 것도 해요. 보면은 제가 이렇게 이제 도금을 하잖아요. 도금 쪽에 좀 제품 들어온 게 있어요. 근데 녹이 나지 않는 부분, 그죠? 제가 얘기했어요. 미세한 부분에서도 녹이 올라오기 시작하면요. 갇혀져 있어요. 하지만 얘가 여 안에서 그냥 돼버리는 부분도 있어요. 그런 부분. 그래서 저 같은 경우는 조금 더 그저 제가 뭘 하더라도 그 부분에서 무언가를 해줍니다. 그래서 얘는 그 아주 완벽함을 좀 말하는 편이에요. 제가 도금 쪽에 하고 있는 부분도 그 부분을 어느 사람은요 어떤 적이 하냐면요 그래요 저렴해요 싸요 근데 그 과정을 무시하는 부분이 있어요. 되게. 근데 그렇게 하면 안 된다고 봅니다. 작은 점이지만 서로가 그렇지만 해주시는 분들도 그렇지만 저는 그 말을 하고 싶어요. 이왕 하실 거 철저하게 해주십시오 라는 부분입니다. 왜냐면 거기서 하나를 놓쳐버리면요 우리가 맨날 보질 않잖아요. 지금 현재 그래 이거 하고 있어 이거 봐야 돼 이거 뭐 해야 돼 하는 부분은 아니잖아요. 믿고 맡기는 부분도 있지 않나라는 생각을 합니다. 그때 그죠? 무엇인가를 그냥 우습게 쉽게 생각할 수도 있어요. 내 거가 아니기 때문에. 하지만 모든 게 나의 것이다 라는 생각을 한다면 철저하게 해주시면 감사하겠습니다. 저희 제가 하고 있는 대표님은요 최고로 해주세요. 보면 부분적으로 해서 이거 안 되는 부분은 안 된다고 얘기를 하고 이 부분에서 이래 그런 일을 과감하게 해주시는 부분이에요. 또 제가 또 이 부분에서는 해갖고 왔어요. 그런데 이 부분 하잖아요. 전 얘기를 해요. 이거는 그냥 대충 빨리 나 바빠 빨리 라는 그죠 빨리도 있죠. 왜냐면 그 처리를 해야 되니까 그 부분에서 들어오는 부분 처리해야 되기 때문에. 하지만 그 어떤 것도 허술하게 하는 건 나중에 나한테 그런 부분이 온다. 그 말 하고 싶어요. 다들 열심히 하시잖아요. 참 대단히들 하시고 제가 보면 회장님들이나 이렇게 대표님들이나 보면 진짜 어마어마한 그 부분에서 제가 항상 걱정하는 게 스트레스 엄청 받거든요. 그 부분에서 내가 조금 이렇게 털어버린 부분에서는 날려버리세요. 다 할 수가 없어요. 그러면 제가 이렇게 하죠. 스트레스가 나의 몸을 최고 1순위로 망가뜨리는 그런 부분이 돼요. 그러면 제가 항상 얘기하지만 나 없으면은 무서워요. 그죠? 이렇게 놓은 것도 어마어마하게 이루게 돼 있지만 그거에 그냥 가끔 한 번씩 누가 이렇게 놨어요. 그 부분으로 끝난다고 봅니다. 그죠? 제가 사는 날까지의 그 부분에서는 여기지만 어느 부분에서는 누가 계셨었어. 그 부분이 끝나잖아요. 나는 어딘가 또 여행을 떠나겠죠. 육신을 떠나서 또 가는 여행이라고 봅니다. 이거 보면 막 되게 스트레스 그잖아요. 짜증도 나시고 하지만 그죠? 그 많은 걸 처리하는 부분에서도 있고 할 수도 없지만 조금만 이렇게 딱 아주 권투 있잖아요. 저는 그런 생각도 해봤어요. 이거 쓸데없는 소리 하는 겁니다. 보면 뉴스에 나왔어요. 어디 가서 누굴 막 때리고 그런데요. 근데 나는 그분한테 권하고 싶은 게 있어요. 아니 도장 있잖아요. 권투하는 그 글러브 끼고 가서 거기 가서 어디가 하프려 그죠? 나 같으면 등록해서 그건 막 좁힐 것 같아요. 아니 그런 데로 풀면 되지 않을까? 그죠? 왜 지나가는 그죠? 저희들 이렇게 아프게 합니까? 그 고통이라는 게 엄청나지 않을까 싶어요. 저는 그거 권하고 싶어요. 스트레스 받잖아요. 그런 부분이 있잖아요. 누군가, 그죠? 누군가. 진짜 얘 막, 쓰벌 하면서 씩씩거리면서 막 하잖아요. 그러면 얘 그런다고 하잖아요. 아니, 안 듣는데 누구는 못하겠어? 라는 얘기 하듯이. 글러브 끼고 그냥 가서 막 때리고 오는 거예요. 그죠? 그렇게 풀면 되지 않을까? 라는 생각이 들었어요. 문득, 오늘 아침에. 이러시고. 하면은 막 어디서 뭘 패고, 그래요. 뭔가 껴있는 건 있겠지만. 그죠? 인간이
서로가 사람과 사람 아닙니까? 그 부분에서는 나의 하품도 지나가는 사람 때려서 그러겠습니까? 그죠? 그렇게 누구 패고 싶은 저기 하면 어딜 가서 그거 하나 설치해 주십시오. 그거 때리라. 그죠? 저는 그런, 제가 이 쓸데없는 묻자고 하는 소리인데요. 교도소나 어디도 마찬가지 아닐까요? 어디가 들어가서 그런 얘기를 했어. 그러면 하나를 이렇게, 해주면, 글러브 하나 가지고 주면 막 그거 갖고 야, 너 여기다 합수해. 그럼 그냥 웃자고 하는 소리. 한 길로 가는 길로 빌려주십시오. 그런 생각을 들었어요. 왜? 가는 사람한테 그 부분이 저는 좀 그렇다고 봅니다. 그리고 문득 생각났어요. 그래서 이런 부분입니다. 스트레스 조금만 힘듭니다. 그래서 조금만 받기가 쉬워요. 앞에 있는데 그러나 나를 위해서 나 스스로를 위해서 조금만 내려놓으시길 바라겠습니다. 모든 분들이에요. 다 개개인적으로 하는 얘기예요. 연우한테도 얘기하는 겁니다. 내 자신한테도 하는 얘기예요. 그 부분에 그만 좋을 것 같다 이런 생각을 하면서 하는 얘기니까 제 또 푸시더라서 이렇게 지나가 주셨으면 좋겠습니다. 그러면서 소음적인 얘기는 있어요. 내일도 제가 소음에 대해서는요 부분적인 구간적인 근데 그거를 어떻게 말해줄 수 없는 어떻게 그래서 얘기를 할 거 이게 내가 마이너스 플러스에서 풀어줄 수 있는 부분도 아니기 때문에 그건 다음에 나중에 그죠 벽간이나 벽이나 저기도 하면서 제가 그거 설치를 해서 다 보여줄 거예요. 특허나 이거 다 있을 때 그때는 전체적으로 보여주면서 확인을 시켜주는 그런 부분까지도 진행할 겁니다. 근데 너무 재미있어요. 이렇게 개발한다는 게 너무 즐겁고 행복합니다. 구간에서 일부잖아요. 저는 어느 때 그런 얘기 생각을 많이 하자면요. 공장 안에서 안 해요. 집에 가서 모든 걸 이제 다 딱 한 순간부터는 제 그 생각의 자유시간이잖아요. 생각하면서 무엇을 어떻게 해야 될지 그 과정 잠자면서 이게 내가 지금 잠을 자고 있나 불을 끄고 이렇게 누워 있으면서 생각하면서도 꿈을 꾼다 그죠? 연우가 꿈을 꾸는 거죠. 이렇게 하면 참 좋겠어 되겠어 하는 그런 저기를 집에 가서 딱 내려놓은 상태에서 그때 시작합니다. 저의 두 번째 자체 안에서 제 공간 안에서의 그 생활인 거죠. 그 부분 어느 거 들으면서도 그 부분이 이 부분은 어떻게 고쳤으면 좋겠고 하는 생각을 그때 시작합니다. 퇴근해서 집에 가서 딱 모든 걸 다 내려놓는 순간 저 이제 앉아서 커피 한 잔 이렇게 마시면서 그쵸 그 부분 나만의 공간 안에서 시작을 하는 거예요. 그렇게 하고 있습니다, 여러분. 그러면서 이 부분에는 재질적인 문제. 근데 이제 딱 재질적으로 이게 의문이 생겼어. 그리고 그때부터는 막 낮에도 그런 부분에서 다 이렇게 생각을 해놓고 아침에서부터 해서 하고 들어가요. 이해가 안 된다고 하면 이해 되게 할 수 있게 왜 연우한테요. 연우한테 이해할 수 있을 때까지라는 그런 걸 사용합니다. 또 수다도 떨고 푼짓도 떨고 오늘도 많이 했어요. 오늘도 저도 또 이렇게 햇빛과 함께 하루 또 시작해 보겠습니다. 이 더위와 함께 또 하루 시작하겠습니다. 더위요 그냥 항상 여름에 더위가 있기 때문에 그냥 그러니 하고 여름을 합니다. 그렇게 왜냐면 시원한 부분도 좋고 하지만 나갔을 때 그때가 더 막 심해요. 그래서 연우는 그 시원함만 즐기진 않습니다. 이 더위도 즐겨봅니다. 하지만 햇빛에서 쓰러질 정도 이렇게 막 하시는 분들 밭에서 일하는 분들 진짜 한순간이거든요. 그때는 좀 피하셔서 그걸 하셨으면 좋겠습니다. 내가 있어야 우리도 있다라는 그 부분적인 거 하면서 풀 한 폭이 내고 싶죠. 하지만 그 부분에서는 왜냐면 어찌될지 몰라요. 진짜 무서워요. 열이 무섭거든요. 열기가. 항상 주의하시고요. 오늘 금요일 날
또 방송을 또 이렇게 했습니다. 연우가 항상 이제 댓글에 보면 두 군데인가 올라 댓글 링크를 한 군데만 다는 것 같아요. 제가 볼 때 제가 이제 수정을 해서 제가 알겠지만 모든 거를 오늘 또 그렇잖아요. 행복한 하루, 즐거운 하루, 화가 나도 하루고요, 즐거워도 하루예요. 하루라는 오늘 그저 저녁 되면 12시 넘어가면서 아 토요일이 됐어라는 기준이 있지만 화가 나도 막 화를 내도 하루고요. 그냥 화가 나도 좀 이렇게 한번 미소 내가 그러잖아요. 눈은 웃고 있지 않지만 입만 웃어줄 수도 있는 그런 부분적인 하루도 똑같은 하루입니다. 하지만 무엇이 나을까요? 그래도 화가 나시더라도 한 번쯤 그냥 허탈하게 주는 웃을 수 있는 그런 어렵지만 진짜 어려운 부분이거든요. 하지만 한 번쯤 그렇게 또 그냥 어딘가에 지금 화가 많이 났어 나갔어 그냥 허탈하게 한 번쯤 참 이라는 부분들이 있지 않을까요? 그런 것도 한번 생각하면서 그렇게 왜냐면 스트레스 좀 날려버리시는 하루 되셨으면 좋겠습니다. 연우가 항상 아침마다 그런 얘기 하죠. 다 갔거든요. 연우랑 이렇게 모든 부분이 맨날 즐겁게 사시는 분도 계시지만 또 이 일적인 거나 뭐에서는 다 그렇게 갈 수가 없다라고 생각합니다. 오늘도 이만 좀 많은 얘기가 또 이렇게 몇 분 또 지났어요. 연우 맨날 이래요. 그래도 예쁘게 봐주세요. 기본적인 그죠? 연우랑 같이 오늘 금요일 하루 또 시작해보자고요. 지금 햇빛도 그렇고 뭐 하지만 또 더위도 있고 하지만 야 뭐 나보다 낫겠니 네가 뭐 더 하겠어. 난 버틸 수 있어. 그죠? 하루 연우랑 같이 시작해보자고요. 항상 감사합니다. 고맙습니다. 모두들 즐겁게 보내셨으면 좋겠습니다. 연우는 또 이만 물러가고요. 내일 또 뵙겠습니다. 항상 감사하고 고맙습니다. 연우 이만 물러가겠습니다. 감사합니다.